ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? బాగున్నారండి? మీకోసం మరో మంచి వీడియోతో మీ ముందుకు వచ్చానండి. గురక గురించి మాట్లాడుకుందాం. గురక చాలామంది తక్కువగా పెడతారు, చాలామంది కొంచెం తక్కువగా కొంచెం ఎక్కువగా పెడతా ఉంటారు. ఆ గురక అనేది ఎందుకు వస్తుంది, ఆ గురక సమస్య పోవాలంటే ఏం చేయాలి, దానికోసం మంచి వీడియో మీ ముందుకు తీసుకొచ్చానండి. పూర్తిగా చూడండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఫ్రెండ్స్, వీడియోలోకి వెళ్ళిపోదాం. గురక అనేది ఎందుకు వస్తుంది? గురక ఎందుకు వస్తుంది అంటే ఆస్మా వల్ల, టైంకి తినకపోవడం వల్ల, టైంకి నిద్ర లేకపోవడం వల్ల, సిగరెట్లు కాల్చడం వల్ల, మందు తాగడం వల్ల, వీటి వల్ల వస్తుంది. ఫ్రెండ్స్, సమస్య పోవాలంటే ఏం చేయాలి? ఏమీ లేదు ఫ్రెండ్స్. మనం పడుకునేటప్పుడు పచ్చటుకులు ఉంటాయి కదా ఫ్రెండ్స్, ఆ పచ్చటుకుల్ని 2 స్పూన్లు డైలీ పడుకునే ముందు తీసుకోండి ఫ్రెండ్స్. ఆ సమస్య మెల్లమెల్లగా తగ్గుతూ వస్తుంది. ఇంకోటి ఉంది ఫ్రెండ్స్, అది కూడా మీకు చెప్తాను. లాలిక్కాయలు ఉంటాయి కదా ఫ్రెండ్స్, లాలిక్కాయలు మెత్తగా పొడి చేసేసి మిక్సీ పట్టేసి 2 స్పూన్లు నీటిలో కలుపుకొని ఒక గ్లాసుని వాటర్లో పడుకునే ముందు తీసుకోండి. సమస్య ఒకసారి తగ్గిపోమంటే ఎవరికి తగ్గిపోదు. అలాగా డైలీ యూజ్ చేయాలి ఫ్రెండ్స్. అలాగే తల భాగంలో కూడా ఎత్తుగా ఉండడానికి మాత్రమే చూసుకోండి, పక్కగా పడుకోవడం చూసుకోండి. ఎల్లకెత్తలుగా పడుకోవటం వల్ల గురక మరీ ఎక్కువగా వస్తుంది. అందుకే పక్కగా పడుకోవడానికి చూడండి ఫ్రెండ్స్. అలాగే తల కింద మాత్రం ఎత్తుగా ఉండాలి. ఎత్తుగా ఉంటేనే గురక సమస్య అనేది తగ్గుతూ ఉంటుంది. నేను చెప్పిన చిట్కాలు ఫాలో అయ్యారంటే తప్పకుండా గురక సమస్య పూర్తిగా తగ్గిపోతుంది ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, బాయ్ ఫ్రెండ్స్.